신경으로 한자를 푸는 대구의 오집사입니다. 오늘은 어린아이 웃을 해, 기침 해자에 대해서 말씀드리겠습니다. 우리가 해소할 때, 진해 거담제 할 때 해자죠. 자, 여기서 보면 돼지가 있고 입구자가 있습니다. 돼지가 기침을 합니까? 자, 어린아이가 돼지입니까? 참, 이해가 안 되시죠? 자, 그것을 하나씩 설명해 드려보겠습니다. 자, 하나님이 보이시죠? 자, 털 깎는 자 앞에 있는 털이 깎이는 어린 양이신 분이 있죠. 그분이 피를 흘리시죠. 그 옆에 개, 돼지 같은 사람들이 서 있죠. 그죠? 이걸 돼지 해자라고 그랬습니다. 자, 그때 이 악한 자들이, 세상의 군왕들이 이 털 깎는 어린 양과 같은 사람을 에워싸고 죽이고자, 기름 부음 받은 자를 죽이고자 할 때 하나님께서 비웃으셨다는 거죠. 그리고 그 하나님께서 이분을 구원하셔서 어린아이처럼 구원하셨을 때 이 하나님이신 분이 이 사람들을, 돼지 같은 자들을 비웃으실 것이라는 거죠. 그래서 어린아이 웃을 해자가 되는 거죠. 자, 그럼 이 돼지 같은 자들은 어떻게 됩니까? 예, 돼지가 어떻게 되죠? 그라사인 그 이야기를 보면 물에 빠져서 죽죠. 물에 들어가면 어떡합니까? 예, 우리가 물이 그 기관지로 들어가면 어떻게 돼? 기침이 나죠. 그죠? 폐병이 걸리는 거죠. 자, 그래서 기침 해자가 되는 것입니다. 제가 방금 설명드린 것을 가지고 하나씩 설명해 드려 보겠습니다. 마귀의 지배를 받아 죄를 지은 개돼지 같은 인간들은 큰 물의 심판을 받아 깊은 물에 빠져 죽게 된다라는 거죠. 폐에 물이 들어가면 어떻게 됩니까? 기침이 나죠. 우리가 물이 이렇게 기관지에 들어가면, 살에 들어가면 기침을 하게 되죠. 돼지 같은 자들은 관련된 이 뭐냐? 물에 빠져 죽기 때문에, 물의 심판에 들어가기 때문에 어떻게 된다고요? 예, 기침을 하게 된다는 거죠. 백성들의 악으로 인하여 하나님께 어떻게 됩니까? 폐병과 열병으로, 치심으로 진멸하게 된다. 자, 악을 지은 사람들은 어떻게 되느냐? 폐병이 온다. 폐병이 오면 기침을 하게 되죠. 우리가 폐렴이 온다든지 코로나를 생각하시면 쉽게 이해가 됩니다. 우리가 그냥 코로나가 온다, 자꾸 폐질환이 오고 열나는 질환, 독감처럼 열나는 질환, 사람들이 막 죽게 되는 것이 단순히 그냥 그런 문제가 아닙니다. 우리 죄와 연관이 있다고 성경은 이야기를 하고 있습니다. 그런 것들이 올 때에, 전염병이 퍼질 때 예수 그리스도께서 오실 날이 가까웠다는 것을 우리가 알아야 되는 것입니다. 하나님 아들이 세상 죄를 지고 하는 어린 양으로서 털 깎이는 자죠. 털 깎는 자로서 자기 땅에 오셨습니다. 자, 하나님이신 분이 털 깎이는 자로서 오셨다는, 피를 흘리는 자로 오셨다는 거죠. 그때 사람들이, 개, 돼지와 같은 죄를 짓는 자들이, 거룩한 것을 발로 밟는 자들이 그 예수님을 십자가에 달아버린 거죠. 자, 머리털보다 많은 바산의 소와 개, 돼지 같은 자들이 애워싸고 수족을 찔러 십자가 위에 달았습니다. 자, 그래서 바사나의 소와 같은 12마리 소가 바다를 둘러싸고 있는 것이 그것을 의미하는 거죠. 개돼지 같은 자들이 모두 하하하며 비방하였다. 웃었다 말이죠. 이 개돼지 같은 자는 뭡니까? 하나님의 자녀와 같은 어린아이 웃을 해가 되는 거죠. 성전을 3일 만에 짓는 자여 하나님 아들 이스라엘 왕이 내려와서 보고 믿게 하라고 입을 벌려 찢으며 부르짖는 사자와 같이 했다. 개돼지 같은 자리 하하하 하면서 웃었다는, 여기 있는 사람이 보이죠? 하하 웃었다는 거죠. 그 세상의 군왕들이 웃었다는 거예요. 그때 하나님이 비웃으시고 하늘에 오르신 어린아이와 같은 스님이 비웃으실 것이다, 웃을 것이다 라는 거죠. 자, 그래서 어린아이 웃을 해가 됩니다. 그래서 어린아이들, 자식과 같은 백성들까지도 업신여기며 조롱하였다, 웃었다, 하하 웃었다는 거예요. 어린아이 같은 자들이 웃었다는 거예요. 개돼지 같은 자들이 웃었다는 거죠. 자, 그래서 엘리사가 대머리죠. 대머리에 올라가라 합니다. 대머리, 왜 그 엘리사가 대머리가 되느냐면 털 깎이는 양과 같다. 엘리사라는 뜻이 뭐냐면 예수아라는 뜻이고, 예수아라는 것은 예수님 하나님께서 우리의 구원이시라는 뜻이죠. 똑같은 의미입니다. 예수아라는 사람이 오는데 털 깎는 어린 양과 같다라는 걸 나타내기 위해서 대머리가 되는 것입니다. 이것은 우리가 대머리가 되어서 수치를 당하는 것을 나타내는 것인데, 그분이 대신 털 깎이는 양이 되셨다는 거죠. 그 일이 어디서 일어나냐? 베델에서 일어났다. 그 말은 그분이 성전을 짓는 자다는 거죠. 그 예수님을 조롱하는 것들이 누구냐? 어린아이라는 거죠. 그래서 암콤이 나와서 42명을 죽여버리는 것입니다. 단순히 어린아이가 죽었다고 해서 어떻게 하나님이 어린아이를 죽이느냐, 이딴 소리를 하지 마시고, 어린아이와 같은 자들이 자기 아버지와 같은 자들을 대머리라고 조롱하고 털 깎는 어린 양이라고 조롱하는 그 사건이 일어나는데, 그 자들은 어떻게 된다고?
죽음에 이를 것이라는 것을 나타내는 그 사건입니다. 예표입니다. 그러나 어린아이 웃을 해 어린아이 이런 뜻이 되죠. 자, 해가 빛을 잃고 어둠이 임하였습니다. 하나님이 임하는 거죠. 그래서 물의 흥과 빽빽한 구름으로 그것이 깊은 물에 들어갔다. 물의 심판에 들어갔다는 것이고 흑암의 심판에 들어갔다는 뜻이 됩니다. 하나님이 임하시는 염소털과 털이죠. 염소털과 붉은 물들이 피를 흘리고 있죠. 수양 가죽과 물돼지 성막처럼 그분이 되셨다. 베델이 되셨다는 거죠. 헐어지는 성전처럼 되셨다는 거죠. 그래서 아까 베델에서 그 사건이 일어나는 것입니다. 내 영혼을 아버지 손에 부탁합니다. 그분이 크게 부르셨다. 그분이 물돼지처럼 되셔가지고 털 깎이는 양처럼 되신 분이 염소털처럼 성막처럼 되신 분이 피를 흘리시면서 붉은 물들인 가죽처럼 되신 분이 대적들의 에워싸여서 그 회막이 누구에 쌓입니까? 이스라엘 백성들이 세 지파씩 둘러싸죠. 바산의 소가 13개씩 둘러싼과 똑같은 것을 의미를 합니다. 개돼지 같은 자들이 둘러싸 있을 때에 그분이 하나님께 부르짖는 거죠. 자, 머리털보다 많은 죄를 담당하시고 도수장의 어린 양 털 깎는 자 앞에서 양으로서 영혼을 속건 제물로 하나님께 드리시면서 부르짖는 것입니다. 자, 그러면 그분이 깊은 물의 심판에 들어갔다는 말이죠. 요나처럼 들어갔다 이 말입니다. 그렇게 되면 어떻게 됩니까? 그분이 헐떡헐떡 숨이 차서 헐떡거리시면서 기침을 받는, 쉽게 말하면 우리가 받아야 되는 그 고난을 그분이 대신 받으셨다라는 것을 나타내는 것입니다. 바다에 백합화 문양이 있습니다. 그분의 백합화는 그분의 입술이라고 표현하고 있습니다. 그래서 시편 60편에 소산님 곡조로 말합니다. 아버지 내가 깊은 물에 잠겼습니다. 깊은 수렁에 잠겼습니다. 아버지 나를 구원하여 주십시오. 요나가 깊은 물에 빠지는 이유가 그것입니다. 우리 대신 그분이 하나님의 임재 가운데 깊은 물에 잠겨서 털 깎는 자 앞에 있는 어린 양과 같으신 분이 그 사람들의 머리털보다 많은 죄를 담당하시고 하나님께 부르짖고 계시는 거죠. 그래서 어떻게 물 속에 들어가면 어떻게 합니까? 기침이 나는 거죠. 그래서 그분이 해산한 여인처럼 숨이 차서 헐떡입니다. 그분이 폐병에 걸린 자와 같이 숨이 차는 것입니다. 그 이유가 무엇입니까? 우리가 죄로 인해서 물에 들어가고 깊은 물에 들어가 죽어야 되는데 그분이 대신 기침을 하시고 폐병에 걸린 자처럼 숨이 차셔서 청동뱀처럼 몸이 풀어지게 되는 것입니다. 오른손으로 큰 물에서 구원하여 주실 것을 간구하는 거죠. 내가 기침을 합니다. 물에 들어가서 숨이 차서 기침을 합니다. 폐병에 걸린 자와 같이 되었습니다. 아버지 내 백성들을 구원하여 주십시오. 이렇게 이야기하는 겁니다. 메시아 예수를 거부하고 죽이는 마귀의 지배를 받는 개돼지 같은 자는 어떻게 합니까? 깊은 물의 심판에 들어가서 죽게 되는 것입니다. 자, 이 예수님을 의지하지 않는 사람은 어떻게 되느냐? 개돼지 같은 자들이 되어서 바다에 빠져 죽는, 노아의 홍수처럼 빠져 죽는 자들이 된다는 거죠. 바로의 군대가 그렇습니다. 갈바트의 짐승이라고 표현을 하고 있습니다. 멧돼지라고 표현하고 있습니다. 거라사인의 군대. 왜 군대 귀신이라고 합니까? 바로의 군대에 들어갔던 그 귀신들이 이 거라사인의 돼지에게 들어가는 것입니다. 갈바트의 짐승은 멧돼지를 뜻합니다. 애굽 사람의 군대를 뜻하는 것입니다. 그래서 그들이 물에 빠져 죽었게 되면, 돼지가 물에 빠져 죽게 되면 기침을 하겠습니까? 안 하겠습니까? 하게 되는 거죠. 폐병에 들어 죽게 되는 거죠. 그것을 막기 위해서 예수님께서 대신 깊은 물에 잠기셨습니다. 폐에 물이 들어가서 기침을 하는 자들이 되게 되는 거죠. 폐병으로 죽게 된 거죠. 근데 예수님이 그 대신 십자가 지셨는데 그분을 믿기만 하면 예수님이 하나님의 아들로 믿는 자의 백성들은 어떻게 하면 물이 갈라지면서 홍해를 건너고 요단강을 건너면서 깊은 물의 심판에서 벗어나게 되는 것입니다. 심판에서 구원을 받는 것입니다. 오른손으로 구원을 받아 이분이 어린아이로서 하늘에 오르셔서 어떻게 됩니까? 하나님이 되셨을 때 개돼지 같은 자들을 비웃으시는 것이죠. 어린아이가 웃게 되는 것이 방긋 웃게 되는 것입니다. 어린아이를 낳지 못할 것이라 조롱하던 자들이 십자가에 예수님이 해산한 이언처럼 죽게 되었을 때 네가 해산한 아이를 낳지 못할 것이다 했을 때 그분이 어떻게 됩니까? 부활하셔서 아이를 낳으시는 자가 되시는 것이죠. 해를 옷 입은 여자가 아이를 낳습니다. 그 아이가 어떻게 됩니까? 하늘에 올라가게 되는 것입니다. 그때 아이들이 태어남으로 어떻게 합니까? 웃음이 넘칠 것이다. 사라가 애를 못 낳는다고 했을 때 이삭을 낳았죠. 그 아이 이름이 무엇입니까? 웃음이다. 어린아이가 웃을 것이다. 대적을 비웃을 것이다. 그래서 어떻게 합니까? 이스마엘이 비웃었을 때, 조롱할 때 그 이스마엘은 쫓겨나고, 이스라엘 백성은 이스라엘 백성을 상징합니다. 이스라엘 백성은 쫓겨나고, 하갈의 자손은 쫓겨나고, 사라의 자손들이 그 땅을 차지하면서 그 아이가 태어남을 인해서, 하늘에 오르실 아이가 태어남을 인해서 우리가 웃게 될 것이다 라는 것이죠. 자,
우리를 위해서 물돼지처럼 물에 빠지셔서 숨이 차시면서 기침하시는 분이 보입니까? 그분이 하늘에 오르셨을 때 어떻게 됩니까? 어린아이처럼 비웃던 자들은 물돼지처럼 깊은 물에 빠져서 기침을 하면서 폐병에 걸리시면서 죽을 것이고, 그를 믿는 자들은 하늘에 올라서 어떻게 합니까? 예, 웃을 것이다 라고 이야기하고 있습니다. 제 강의를 들어주셔서 감사합니다.